މިވަނީ ބާ އަތޮޅުގެ 10 ރަށަށް ވަޑައިގަންނަވާފަ. ދެން އެގޮތުން މި ދަތުރުފުޅުގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅުގެ 13 ރަށަކަށް ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދެން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގެ ވެސް ހަމަ ކައުންސިލްއާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ މެމްބަރުންނާ ބައްދަލު ކުރައްވާ އަދި މީގެ އިތުރުން އެ ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާ. ދެން ދާދި ދެންމެއަކު ރައީސުލްޖުމްހޫރިއްޔާ ކިހާދޫ މި ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ މި ވަނީ ޖަލްސާ ބާއްވަވާފަ. ދެން އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުމެންނަށް ފެނިގެންދޭ ހަމަ ރަށްރަށުގަ ތަރައްގީއަށްޓަކާ ވަރަށް ގިނަ މި މަޝްރޫއުތަކެއް ސަރުކާރުން މިދަނީ ފައްޓަވަމުން އަދި ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގެ ނިމުން ފާހަގަކުރައްވާ. އެގޮތުން މި ކިހާދޫގަ މި ބޭއްވި މި ޖަލްސާގަ މިވަނީ ކިހާދޫ ސްކޫލްގެ އެކްސްޓެންޝަން އިމާރާތުގެ މަޝްރޫއުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. މި އެއްބަސްވުމުގަ މިވަނީ ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންގެ ފަރާތް، ފަހި ދިރިއުޅުން ކޯޕަރޭޝަންއާ އަދި އެޑިއުކޭޝަން މިނިސްޓްރީގެ ފަރާތުން ސޮއި ކުރައްވާފަ. ދެން މި ޖަލްސާގަ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ރައްޔިތުންނާ ވާހަކަފުޅު ދައްކަވާ ދެއްކެވި ވާހަކަފުޅުގަ މި ވަނީ މި ސްކޫލަށް އަލަށް މި އިމާރާތް ކުރެވޭ އިމާރާތާ އެކީގަ މި ސްކޫލްގެ ތަރައްގީއަށް ވަރަށް ފައިދާ ކުރާނެ މަޝްރޫއަކަށް މި މަޝްރޫއު ވެގެން ދާނެކަން ފާހަގަ ކުރައްވާފަ. އަދި ކިހާދޫއަކީ ވަރަށް ބޮޑަށް ތައުލީމަށް ލޯބި ކުރާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއްކަން އެމަނިކުފާނުގެ ވާހަކަފުޅުގަ ވަނީ ވިދާޅުވެދެއްވާފަ. އެގޮތުން މި ބެލެނިވެރިން ވަރަށް ބޮޑަށް ވެސް ސްކޫލްގެ ތަރައްގީއަށް އަދި ރަށުގެ ތައުލީމަށް އިސްކަން ދެއްވާ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. އެގޮތުން މި ސްކޫލަށް އަލަށް މި އިތުރުކުރެވޭ އިމާރާތްތަކާ އެކީގަ ސްކޫލްގެ ތައުލީމީ ދާއިރާއިން ކިހާދޫއަށް އިތުރު ފުރުސަތުތަކާ ފަހި ކަން، އާރޯކަން އަންނާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މީގެ ސަބަބުން ހަމަ މި އިތުރު ފުރުސަތުތައް ފަހިވެގެން ސްކޫލް، އެ ރަށުގެ ތައުލީމަށް ވަރަށް ފައިދާހުރި މަޝްރޫއަކަށް މި މަޝްރޫއު ވެގެން ދާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ވިދާޅުވެފަ. މީގެ އިތުރުން މި ޖަލްސާގަ މި ވަނީ ކިހާދޫ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަޝްރޫއުގެ ނިމުން އިފްތިތާޙުކޮށްދެއްވާފަ. އަދި ކިހާދޫގަ މި ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމްގެ ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތަށް މިހާ ހިސާބުން އަޅުމެން މި ގެނެސްދިނުމަށްޓަކާ މުއާޒާ ހަވާލުކޮށްލާނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا إن مع العسر يسرا فإذا فرغت فانصب وإلى ربك فارغب. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. މިއަދުގެ މި ހާއްސަ ރަސްމިއްޔާތަކީ މުޅި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމާއެކު ހިންގޭ ޕްރޮޖެކްޓްގެ ދަށުން ކިހާދޫގަ އޭޓީއެމް ހިދުމަތް ތައާރަފް ކުރުމަށް ބާއްވާ ހާއްސަ ހަފްލާއެއް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، މިނިސްޓަރުން، ހާޒިރު ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އޭޓީއެމްގެ ހިދުމަތް މުޅިން އަލަށް ކިހާދޫގަ ތައާރަފް ކުރުމުގެ ގޮތުން، ބީއެމްއެލުން ކިހާދޫގަ ބަހައްޓާ އޭޓީއެމް ހުޅުވުމުގެ ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ރަސްމިއްޔާތު ފައްޓަވާ ދެއްވީ ކިހާދޫ ސްކޫލްގެ ދަރިވަރު ޔުއާން ބިން މައުރޫފް އާދަމް. ދެން މި ރަސްމިއްޔާތުގަ މިހާ ހިސާބުން މިއޮތީ ކިހާދޫގަ އޭޓީއެމްގެ ހިދުމަތް އިފްތިތާޙް ކުރުން. މި ހިދުމަތް އިފްތިތާޙް ކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް. އަދި އަރިހުގަ ވަޑައިގަތުމަށް ބީއެމްއެލްގެ ޗެއާޕާސަން އަދި ސީއީއޯގެ އިތުރުން ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. އައިސްގަނޑެއް. ހިނީފާ އައިސްގަނޑެއް ތިބި. ދެން މި ރަސްމިއްޔާތުގަ މިއޮތީ ބޭންކް އޮފް މޯލްޑިވްސްއިން ބާ ކިހާދޫ ކައުންސިލަށް އަރުވާ ހަނދާނީ ފިލާ ހަވާލުކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އެދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ކައުންސިލުން މި ފިލާ ހަވާލުވުމަށް ކައުންސިލްގެ ރައީސަށް ދަންނަވަން. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ. މިއީ ބީއެމްއެލްއުން މިއަހަރު ތެރޭގަ ހުޅުވި 45 ވަނަ އޭޓީއެމް. އަމާޒަކީ މިއަހަރު ނިމުމުގެ ކުރިން ކުޑަ ރަށެއް ބޮޑު ރަށެއް ތަފާތުކުރުމެއް ނެތި ރާއްޖޭގެ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމްގެ ހިދުމަތް ފެއްޓުން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައިގެން ދެއްވީތީ ބެންކުގެ ބޯޑާ މެނޭޖްމަންޓް އަދި ހުރިހާ މުވައްޒަފުންގެ ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ބާ އަތޮޅަށް މިހާރު ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ބާ އަތޮޅު ކިހާދޫގަ ބޭންކް އޮފް މޯލްޑިވްސްގެ އޭޓީއެމް ހިދުމަތް ފެށުމުގެ ރަސްމިއްޔާތު. ފާހަގަކޮށްލަންޖެހޭ، ބީއެމްއެލުން ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ މިއަހަރު ނިމުމުގެ ކުރިން އޭޓީއެމްގެ ހިދުމަތް ދިނުމަށްޓަކާ މިދަނީ މަސައްކަތް ކުރައްވަމުން. އެގޮތުން މި ކިހާދޫގަ މި ހުޅުވުނު އޭޓީއެމްއަކީ މި މިއަހަރުގެ ތެރޭގަ މި އެ ބޭންކުން ހުޅުވި 45 ވަނަ އޭޓީއެމް. ދެން މި އޭޓީއެމްތަކާ އެކީގަ ހަމަ މި މާލީ ނިޒާމްގެ ތެރެއަށް މި ވަންނަ ފައިސާގެ އަދަދު ވަރަށް ބޮޑަށް ވެސް އިތުރުވެފަ ވާކަމަށް ހަމަ ބޭންކް އޮފް މޯލްޑިވްސް އިން މިވަނީ ފާހަގަކޮށްފަ. އެގޮތުން މިއަހަރު އަލަށް މި ހުޅުވި މި އޭޓީއެމްތަކާ އެކީގަ ހަމަ މި ކަސްޓަމަރުންނަށް އިތުރަށް ލޯނު ދިނުމުގެ ފުރުސަތުތައް ވެސް މި ފަހިވެގެން ގޮސްފަ ވާކަމަށް މި ބޭންކް އޮފް މޯލްޑިވްސުން މިވަނީ ފާހަގަކޮށްފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދެން ކުރިއަށް ވަޑައިގަތުމަށް ހަމަޖެހިފަ މިވަނީ ބާ އަތޮޅު ދޮންފަނަށް. ދޮންފަނަށް މި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން ވެސް އަޅުމެން ހަމަ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. އެހެންނަމަވެސް މިވަގުތަށް މި ލައިވް ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް.